키보드 청소를 했더니 컴퓨터가 빨라졌어요. 안녕하세요, 라이브렉스입니다. 사람마다 차이는 있겠지만 키보드, 특히 고가의 기계식 키보드를 구매하고 나면 그 관리에 상당히 공을 들이는 게 사실이죠. 저 같은 경우만 하더라도 예전에 소개드린 적 있는 커세어 K95 RGB 키보드, 그거를 구하고 나서 한동안은 막 먼지도 안 묻게 하려고 상당히 공을 들이면서 관리를 했던 그런 기억이 있어요. 요즘은 거의 그냥 방치해 놓고 그 옆에서 먹을 거 다 먹으면서 이렇게 작업도 하고 하는데, 이번에 오랜만에 작업실 청소를 하다가 키보드를 슬쩍 봤는데 와, 가관이더라고요. 도저히 안 되겠다 싶어서 키보드 청소도 해봤어요. 그러다가 이제 이거를 소개 드리면 괜찮겠다 싶은 그런 내용들도 조금 있어서 영상을 담으면서 정리를 해봤습니다. 키보드 청소를 하려는 분들에게 도움이 될 법한 그런 내용이니까 한번 보시죠. 당연한 얘기겠지만 키보드를 제대로 청소하기 위해서는 키보드에 붙어있는 키캡을 모두 다 빼줘야 돼요. 어디에 어떤 키가 있었는지 난 다 안다 하는 분들은 그냥 뽑아주시면 될 것 같고, 아니면 스마트폰으로 사진 한 장 정도는 찍어 두시는 게 나중을 위해서도 좋을 것 같습니다. 안전하게. 지금 보시는 게 키캡을 다 제거한 모습인데요. 보시면 아시겠지만 정말 더럽죠. 이거를 보여드려야 되나 한참을 고민했었는데 아무래도 이렇게 다 보여드려야 전후를 비교했을 때 그 효과를 아실 수 있을 테니까 겉에서 봤을 때는 이 정도는 아니다 싶었는데 역시 안에는 상상 그 이상이네요. 이렇게 키캡을 다 제거하고 나서 그 안으로 보이는 이물질, 먼지 이런 거를 먼저 깔끔하게 해결해 주는 게 첫 번째 순서라고 할 수 있겠네요. 저 같은 경우에는 키보드 청소도 그렇고 이렇게 틈새 청소 같은 거 할 때 좀 쓰는 게 다이소에서 파는 요 젤리 클리너 요건데요. 젤리 클리너 같은 경우에는 1000원치 샀다고 해서 이거를 꼭 한 번에 다 쓸 필요는 없어요. 적당량 뜯어서 쓰시면 되는데 요 정도? 요 정도만 해도 키보드 하나 청소하는 데는 전혀 무리가 없더라고요. 젤리 클리너는 보시는 것처럼 이렇게 젤리처럼 늘어나고 하는데요. 손에 묻거나 이런 건 없어요. 좀 촉촉한 그런 느낌인데 그런데도 먼지나 이런 거는 상당히 잘 붙더라고요. 이걸로 이렇게 돌돌돌 돌리면서 훑어 지나가면 이물질이 붙어서 사라지는 걸 확인할 수가 있습니다. 좀 전에도 말한 것처럼 손에 끈적거리는 게 남지도 않고 꽤 효과가 좋아요. 요즘 다이소에서 산 게 꽤 만족도가 높네요, 개인적으로는. 키보드 판때기는 이렇게 젤리 클리너를 중심으로 이물질을 제거한 다음에 남은 흔적 같은 거는 물티슈라든지 면봉으로 뒤처리를 해주시면 됩니다. 그러면 끝이에요. 뽑아낸 키캡은 적당한 그릇에 담아서 씻는다든지 아니면 봉다리에 넣어서 주방 세제나 혹은 순한 세제 이런 거를 풀어서 씻어주고 거품이 안 날 때까지 헹궈 주시면 됩니다. 그거는 전혀 어려울 게 없어요. 세척한 키캡 같은 경우에는 자연 건조를 해주는 게 제일 좋긴 한데 이 경우에는 시간이 좀 많이 걸리는 단점이 있어요. 그래서 드라이어를 이용하는 것도 방법이기는 한데 이때는 온도를 너무 높게 해주시면 안 돼요. 뜨겁지 않다 싶을 정도로 아니면 찬바람으로 해서 안쪽에 있는 물기가 제거될 정도까지만 말려주시면 될 것 같습니다. 뜨겁게 하면 키캡이 녹는 경우가 있다고 하니까 그거는 꼭 주의하시는 게 좋을 것 같아요. 이렇게 키보드 청소를 마치고 키캡 조립까지 마무리를 한 모습입니다. 아까 처음에 거랑 비교를 해보면 완전히 새 거 같은 그런 느낌이 나네요. 이제는 좀 자주 해줘야 될 것 같아요. 키보드도 이것도 싼 것도 아닌데. 지금까지 키보드 청소를 고민하는 분들께 도움이 될 만한 그런 내용을 정리해 봤습니다. 요약을 하면 키캡을 제거한 다음에는 젤리 클리너 같은 거를 이용하면 좀 더 편하고, 키캡을 씻은 다음에 말릴 때는 적당한 온도에서, 뜨겁지 않은 온도에서 말려주시면 좋을 것 같다, 이 정도로 말할 수 있을 것 같네요. 오늘 준비한 영상은 여기까지입니다. 다음에 또 다른 영상으로 빠르게 찾아뵙도록 할게요. 이번 내용이 도움이 되셨다면 구독과 좋아요 그리고 알림 체크 꼭 부탁드립니다. 클릭 잠깐 하시면 되니까 부탁드릴게요. 감사합니다. 끝! 생각해보니까 모니터도 닦아야 컴퓨터가 더 빨라지는데.